Hello friends, welcome to Anil Fabrication Works from Vizag. Anywhere, please contact. Hi friends, ఈ వీడియో వచ్చేసరికి మీకు ది బెస్ట్ ఏవైతే ఉన్నాయో ఆఫ్లైన్ కానివ్వండి లేదా ఆన్లైన్ కానివ్వండి బ్రౌజింగ్లో కానివ్వండి ఎక్కడైనా చూసినా కూడా కొన్ని వేల మోడల్స్ అయితే మనకి కనపడడం జరుగుతుంది ఫ్రెండ్స్. అందులో మనకి స్క్రీన్లో కనిపించే ప్రతి గేటు కూడా మనకి ఇంటికైతే మ్యాచ్ అవ్వదు ఫ్రెండ్స్. మనకేంటంటే ప్రతిదానికి కూడా హై రేంజ్లో మరీ ఓవర్గా ఉండకూడదు ఫ్రెండ్స్. సింపుల్గా ఉన్నది మనకి క్లాస్ లుక్ అయితే తీసుకుని వస్తుంది ఫ్రెండ్స్. అలాగే కొంచెం చూడడానికి కూడా మంచి లుక్ అయితే ఉండే విధంగా మ్యాక్సిమం ఉన్న ఒక 300-400 గేట్స్లోని ఫిల్టర్ చేసి ఈ ప్రతి ఇంటికి కూడా మ్యాచ్ అయ్యే విధంగా ఉండేలాగా కొన్ని గేట్లను అయితే నేను తీసుకొచ్చి ఆ డిజైన్స్ని అయితే మీకు చూపించడం జరుగుతుంది ఫ్రెండ్స్. ఇందులో ఉన్న ప్రతి డిజైన్ కూడా ప్రతి ఇంటికి అంటే మ్యాక్సిమం ఉన్న ప్రతి ఇంటికి కూడా ఇందులో ఉన్న గేట్లు మాత్రం డిజైన్స్ అయితే సరిపోతాయి ఫ్రెండ్స్. ప్రతి ఒక్కటి కూడా ఒక క్లాస్ లుక్ వస్తుంది, అలాగే ఒక రిచ్ లుక్ వస్తుంది. అండ్ అదేవిధంగా మనం ఎంచుకున్న డిజైన్స్ మాత్రమే కాదు ఫ్రెండ్స్, ఆ డిజైన్స్కి మనం వేసే కలర్స్ అయితే ఏవైతున్నాయో కలర్ కోడింగ్ అనేది దాని నుంచి గేట్ అనేది దీని నెక్స్ట్ లెవెల్కి అయితే తీసుకెళ్ళడం జరుగుతుంది ఫ్రెండ్స్. ఇప్పుడు మనకి ఈ వీడియోలో చూపించే ప్రతిదీ కూడా మినిమం 10 feet అబోవ్ లేదా 8 feet అబోవ్ అంటే ఒక 8 అడుగులు మించి ఉన్న గేట్లు మాత్రమే ఈ వీటిని అయితే మనం సెలెక్ట్ చేసుకోవాల్సి ఉంటుంది ఫ్రెండ్స్. అలా కాదు ఒక 3 feet ఉంది లేదా 5 feet ఉంది గేట్ ఏరియా అని అనుకున్నప్పుడు మాత్రం ఈ మోడల్స్ ఏవి కూడా మీరు చూస్ చేసుకోకండి ఫ్రెండ్స్. దానికంటూ వేరే వీడియోని నేను ఒక 2-3 daysలో అప్లోడ్ చేస్తాను. ఇవన్నీ కూడా స్లైడింగ్ అండ్ 2 doors ఓపెనింగ్ ఉంటాయి కదా ఫ్రెండ్స్. చూడండి ఈ విధంగా ఇలాంటి గేట్లు మాత్రం పెట్టడం జరిగింది. ప్రతిదీ కూడా అబోవ్ 8 feet ఉన్న వాటిలో మాత్రమే ఇటువంటి గేట్లను అయితే ప్రిఫర్ చేయండి ఫ్రెండ్స్. చిన్న గేట్లు అనేవి నెక్స్ట్ వీడియోలో అయితే నేను మీకు పెడతాను. అండ్ వచ్చేసరికి ఇందులో ఒక్కొక్క గేటుకి ఒక 2-3 టైప్ ఆఫ్ మెటీరియల్స్ అయితే యాడ్ చేసి చేయడం అయితే జరుగుతుంది ఫ్రెండ్స్. ఇది వచ్చేసరికి లేజర్ కటింగ్ ఫ్రెండ్స్, హార్స్. ఇదంతా ఓన్లీ ఎంఎస్ మెటీరియల్ ఫ్రెండ్స్, అంటే రాడ్ ప్లస్ పైప్ కూడా యూజ్ చేశారు. ఇదంతా లేజర్ కటింగే. ఇది కూడా లేజర్ కటింగ్ షీటు, ఫైబరు అలా అంటే ఒక్కొక్క గేట్లో వచ్చేసరికి ఒక 2-3 మెటీరియల్స్ని అయితే యాడ్ చేసి ఒక గేట్గా తయారు చేయడం అయితే జరుగుతుంది ఫ్రెండ్స్. ఇంతవరకు పాతకాలంలో అయితే ఓన్లీ ఐరన్ మాత్రమే యూజ్ చేసేవారు. ఇప్పుడు అలా కాదు, ఐరన్ వస్తుంది, ఫైబర్ షీట్ వస్తుంది, అలాగే లేజర్ కటింగ్ షీట్స్ వస్తున్నాయి, ఎస్ఎస్ అండ్ ఎంఎస్ కాంబినేషన్లో కూడా వస్తున్నాయి. ఈ టైప్ జాలీ టైప్లో కూడా రావడం అయితే జరుగుతుంది. అలాగే చాలా రకరకాల అయితే మోడల్స్ అయితే మనకి గేట్లకి అయితే ఉన్నాయి ఫ్రెండ్స్. సో ఈ విధంగా మనం ఎంచుకున్న గేట్ మాత్రమే కాదు, దానికి వేసే కలర్ కోడింగ్ అండ్ అలాగే మనం వేసుకున్న మెటీరియల్ కూడా కొంత మంచి మెటీరియల్ని అయితే థిక్నెస్ ఉండే విధంగా లైఫ్ ఉండేలాగా చూస్ చేసుకోవాల్సి ఉంటుంది ఫ్రెండ్స్. అండ్ చాలామంది చేసే మిస్టేక్ ఏంటంటే బిల్డింగ్ మొత్తం ఒప్పందానికి అంటే కాంట్రాక్ట్ కాకుండా వాళ్ళు ఓన్గా ఖర్చు పెట్టుకొని చేయించుకున్న వాళ్ళు ఉంటున్నారు. కొందరికి తెలియక చాలామంది చేసిన మిస్టేక్ ఏంటంటే ఈ ప్రహరీ గోడతో పాటు పక్కనున్న ఈ 2 పిల్లర్స్ని కూడా కట్టేసిన తర్వాత అయితే మనకి కాంటాక్ట్ అవుతున్నారు ఫ్రెండ్స్. ఈ విధంగా గేట్ కావాలి అని చెప్పి. సో ఏంటంటే మనం అప్పుడు కూడా గేట్ని పెట్టవచ్చు, బట్ ఏంటంటే అంత స్ట్రెంత్ అనేది అయితే గేట్కి రాదు. సో చుట్టూరు ప్రహరీ వాళ్ళు కట్టించుకున్న తర్వాత ఈ 2 పిల్లర్స్ ఏవైతే ఉన్నాయో అవి 2 మనకి బిల్డ్ అవ్వక ముందే మనకి గేట్ అయితే తయారైపోయి సైట్లో పెట్టేసే విధంగా చూసుకోండి ఫ్రెండ్స్. అంటే అంత ముందుగా మనకి గేట్ అనేది ఆర్డర్ ఇచ్చుకొని తయారు చేయించుకొని పెట్టుకోండి. దానివల్ల ఏంటంటే లైఫ్ ఎక్కువ ఉంటుంది, స్ట్రెంత్ ఉంటుంది, గేటుకి వాలిపోవడం జారిపోవడం జరగకుండా. ఓకే ఫ్రెండ్స్, మీ అందరికీ వీడియో నచ్చింది అనుకుంటున్నాను. నచ్చితే లైక్ చేసి షేర్ చేసి కామెంట్ చేయండి ఫ్రెండ్స్. నెక్స్ట్ మరో మంచి వీడియోతో కలుద్దాం ఫ్రెండ్స్. థ్యాంక్ యూ.